สวัสดีครับพี่น้องครับ นี่สดๆ จากบ้านงานเลยครับพี่น้อง บ้านบาฮี ตำบลบาฮีครับ อำเภอพรรณานิคมครับ จังหวัดสกลนครครับ ตอนนี้กำลังแห่พาเหรดครับนี่ แห่พาเหรดเข้าเมืองกันบ่ครับคุณแม่นี่ โอ้ พาเหรดเข้าเมืองลูกหล่า มาฮอดแล้ว เป็นภาพของเขามาแล้ว ภาพเขามาแล้ว นี่แหละครับ ศิลปวัฒนธรรมอีสานบ้านเฮาครับ แม่ค่ะ โอ้ย แม่ถ่ายมาแต่เว้นๆ บ่ได้แม่เมื่อยแล้ว โอ้ย ม่วนซื่นฮู้แซวกัน คือว่าเป็นบุญพาเหรดเนาะแม่เนาะ บุญพาเหรด บุญพาเหรด ครับ นี่ก็ภาพพาเหรดทั้งหลัง นี่แหละครับ ภาพพาเหรดครับนี่ ครับ สืบทอดมาจากปู่สังกะสา ย่าสังกะสี เอา หยับมาครับคุณแม่ครับ ครับ โอ้ พี่น้องบ้านบาฮีนะครับ เป็นบุญประจำปีครับ ทุกๆ ปีเป็นงานจัดขึ้น นี่แหละครับ ผู้อยู่เมืองนอกเมืองนา เห็นแล้วก็สิคิดฮอดบรรยากาศอีสานบ้านเฮาเด้เนาะพี่น้องครับ โอ้ย มีแต่คนหล่อๆ เนาะ ครับ ถือกลิ่นเสียงแคน เสียงพิณ เสียงซอล่ะ นี่คือกลิ่นอายของความเป็นอีสานบ้านเฮาครับ นี่ล่ะเพิ่นว่าบุญกฐินพาเหรด ดึกเข้าเขตสงกรานต์ผ้าป่า อีสานบ้านเฮาเริงร่า ผู้เฒ่าผู้แก่ก็พากันนะครับ เฮ็ดกิจกรรมในวัด อู้ล่ะ ทางพุ้นก็ดนตรีเซิ้ง ดนตรีแห่มาแล้ว นี่ล่ะเพิ่นว่าเสียงแคนคือมนต์เข้าอีสานเฮาอันล้ำค่า คือดินฟ้าส่งให้อีสานได้แม่นคู่แคนครับ โอ้ย แม่นอึดอยากมักแค้น เสียงแคนบ่จางหาย คือจั่งผงขี้มูลคู่อีสานแม่นเหนือใต้ ฟังยามใดก็ยังซึ้งหอมหูบ่ฮู้เบื่อครับ พิณแคนซอโคตรเอาเหลือ มีเสียงล้ำค่าเข้าผสมเข้าผัดแฮงดี เอ้า บ่ได้บ่อีนี่ ว่าจะได้เจ้า อ๋อ ตั้งบุญญาติ แต่ละพื้นครับ บ้านมาสิญาติน้ำมูนี่นี่ เฮิบ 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 นี่เด้ นี่ ได้แล้ว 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 ได้น้ำมูอยู่เด้อ นี่ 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 โอ้ย บ่ได้ บ่ได้ ย่างกัน ม่วนเด้ล่ะ เออ นี่นะครับ ได้แล้ว ได้แล้ว เนี่ยครับ เนี่ย ได้แล้วเนี่ย ขนถุง ขนถุงครับนี่ ชูชก ชูชก ชูชกกันหาชาลี โอ้ ขี่ช้างนะครับ แต่ขี่ช้างใหญ่แต่มาก คือบ่มีบ่ได้ขี่เนาะนี่เนาะ อันนี้แห่อยู่ข้างเวทีเฮาเลยครับนี่ สดๆ เลยครับนี่ อยู่ข้างเวทีเฮาเลยครับนี่ ได้ละแดนเซอร์เฮา เจ๊นุ้ย โอ้ หากินง่ายเนาะ มันบ่ได้ละเนี่ย ได้อันเดียว คือบ่เป็นแบงค์ร้อยบ่นี่ บ่ มึงได้ปัง ฮะ เหรียญบาท บ่ เหรียญสิอยู่ในนี่ เหรียญจ้ะ แกะมันไป บ่ เอาไปเป็นขวัญ ค่าแบงค์เด้ ค่าแบงค์เด้ เพิ่นฮ้อย อ๋อ จับเบิ่งหูจักอยู่ โอ้ เหรียญบ่ โอ้ อันนี้คือกันนี่ เออ นี่ก็ได้คือกันเนี่ย ทางน้องนางหางเครื่องเฮาได้จักบาทละหนู ได้คนละจักบาท จ้ะ โอ้ บ่ทันเด็กน้อยค่ะ เด็กน้อย ฮะ เก็บบ่ทันเด็กน้อย เด็กน้อยเก็บไปโพด บ่มีเงินแบงค์บ่ มีแต่เอาปาดประกาศสิทธิ์ เด้อ ก็ได้หลายแท้ ปาดพุทธา แสดงว่าญาติเด็กน้อยเก่งนี่นี่ โอ้ย นั่งต่อให้หนูค่ะ ปาด คุณกล้าได้เท่าไหร่ คุณกล้า ปาด มีแต่ผู้มันหมานเถอะวะ รายได้พิเศษจ้า รายได้พิเศษ เดี๋ยวพอดีเลย จับคนละข้างอะ เอา ถือว่าพาเยี่ยมชมบริเวณภายในงานพร้อมครับนี่ ทั้งเชื้อสารกันจองแล้วครับ โอ้ ข้างนอกก็ม่วนคือกันต้น อันนั้นข้างนอกนี่ก็แห่กันครับนั่น บาทอีสานเฮาเด้เนาะ ผู้เฒ่าผู้โถผู้บ่าวผู้แพ้ว บ่ว่าสิเป็นเด็กน้อย บ่ว่าสิเป็นเด็กแนว รวมไปถึงกะเทยนำ พุ้นน่ะ พ่อใหญ่ลี่ก็ได้ร่วมแจมนำหมู่ได้เพิ่นนี่ เบิ่งนอกวัดครับ นอกวัดก็มีทางด้านการแห่คือกันครับ คือเป็นตาม่วนแท้ อันนี้ต้นดอกเงินครับ นี่แม่นต้นดอกเงิน ทางหน้าวัดสิแม่นกลองยาวครับ นี่กำลังสิหลั่งไหลเข้ามาภายในวัดครับ ถือว่าวัดกว้างขวางดีครับพี่น้อง โรงทานก็มี นี่แหละครับ ทะลุจากประตูโขงเข้ามาครับ สิมาพ้อรถมิกซ์เสียงครับ นี่รถมิกซ์เสียงของช่างไพ แล้วก็ทางด้านหน้าเวทีที่เป็นจั่งซี้ครับนี่ เนี่ยแหละครับนี่ สิมีพระสงฆ์องค์เจ้าครับนี่ร่วมนะครับ โอ้ ประพรมน้ำมนต์ครับ ร่วมประพรมน้ำมนต์ ถือว่าเป็นสิริมงคลนะครับ มาแล้วครับนี่ทีมกลองยาว โอ้ รถแห่ก็มาครับพี่น้องครับ เอาสาธุพระอาจารย์ครับ เอาเด้อพระอาจารย์รดน้ำมนต์ให้จักหน่อยก่อน สาธุครับพระอาจารย์ครับ สาธุครับ โอ้ ซุ่มเย็น ซุ่มเย็น ซุ่มเย็นครับ สาวน้อยเพชรแพง ซุ่มๆ เย็นๆ งานการหลายๆ เด้อ นะครับ เจอตัวจริง ไม่เจอตัวจริง รอ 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 ขอบคุณครับ ขอบคุณครับ FC FC ภาพรถแห่บ้าน ลูกโยมเปียกไปแล้วครับเนี่ย เดี๋ยวนะครับ พระอาจารย์รดน้ำ ปะพรมน้ำมนต์มานะฮะ ลงแล้วครับ ลงแล้ว กองลบแล้ว ขณะนี้เวลาครับ 17 นาฬิกา 34 นาที ส่วนการทำงานบนเวทีครับ ได้ประมาณจะ 70 เปอร์เซ็นต์แล้วครับนี่ เหลือฉากประดับทีมเจก่อนเจมุมครับ เดี๋ยวไปเบิ่งทีมเจก่อนเจมุมครับ เอา สวัสดีครับคุณแม่ครับ มาจากไสเนาะ บ้านเฮาบ่นี่ หัวหน้าบอล ครับ มาจากบ้านใดล่ะแม่ มาจากอากาศ โอ้ อากาศอำนวย ค่ะ ไกลบ่ล่ะแม่นี่ ก็ไกลอยู่ได้ โอ้ มาจักคนล่ะครับนี่ มาหลายอยู่ดอก โอ้ มาปูเสื่อปูสาดไว้นะครับ เอาไม้ขวางไว้ จองไว้ ตั้งหลักปักฐานไว้ เอา ครับ มื้อแลงม่วนๆ นะครับ ส่วนทางด้านนี่แหละครับเนี่ย เจก่อนเจโฮมทีมฝ่ายประดับกำลังเร่งแล้วครับ จ้ะ เจโฮมเสียสีเขียวอ่อนหมดแล้วครับ อ้าว เจก่อน ลุย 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 จ้า เฮ้ย หัวหน้าคอนวอยครับ เจก่อนแผนกฝ่ายประดับครับ ส่วนเจโฮมครับ พุ้นน่ะ กำลังติดป้ายบ้านแพงอยู่ครับ พุ้นน่ะ นี่แหละครับ หน้าที่ไผหน้าที่มันครับพี่น้อง ซึ่งเวลานี้ครับก็เป็นหน้าที่ของทีมงานติดตั้ง อันนี้คุณแม่ครับ นี่หนุ่มโจมาเซ็นสัญญา สวัสดีครับคุณแม่ครับ จ้า ครับ คุณแม่ชื่อว่าจังได๋ก่อครับ แม่ตัน แม่ แม่ตัน แม่ตัน จ้า นะครับ จ้า ซึ่งหนุ่มโจก็มาเซ็นสัญญา จ้า นะครับ พร้อมอยู่บ้านกำนันหรือบ้านท่านพยาบาลของมื้อนั้นคุณแม่ บ้านพยาบาล บ้านพยาบาลเนาะ จ้า นะครับ มื้อแลงคิดว่าม่วนซื่นแท้แน่นอนบ่คุณแม่ แน่นอน คนหลายบ่ครับคิดว่า หลาย หลาย โควิดก็ยังหลาย โอ้ มาเลย เอาแม่ มาเลย หมอลำชมฟรีบ่แม่มื้อแลง ฟรี แต่ทำบุญกะแล้วแต่ศรัทธา เอาละครับพี่น้องครับ หมอลำชมฟรีเด้อครับ บ่เป็นหยัง ครับ หมอลำชมฟรีครับ มื้อแลงครับพี่น้องครับ มาได้เลย คุณแม่ตันกำลังมาปูเสื่อปูสาดครับนี่ เอาม่วนๆ กันครับคุณแม่ครับ ทางด้านแห่พระเวสเข้าเมืองครับ ต้องแห่สามรอบครับนี่ รอบศาลาการเปรียญนี่ครับ สามรอบของไทยสิครบแล้วครับนี่ รถแห่ก็กำลังเริ่มทยอยมาแล้วครับ สองสามคันเลยครับ รถแห่ครับ ครับ หลังเวทีสดๆ ครับนี่ ได้ชุดทหารมา หลังเวทีสดๆ หม่องอยู่หม่องเซาครับ หลังจากที่นะคลิปครับ คลิปเมื่อกี้ผ่านไปก็คือช่วงหนุ่มโจมาฮอดบริเวณงานครับ ตอนนี้คือช่วง 5-6 โมงแลงครับ นี่ทีมงานอยู่จังซี่ครับ นี่หม่องอยู่หม่องเซาเริ่มจัดของ เตรียมของ เตรียมเต็นท์นะครับ เอาทหารมาทางไหนนี่ โอ้ เอาทหาร ชุดไว้ โอ้ บักสุดยอดเลยมา เดี๋ยว มื้อหลังก่อน โอ้ย มาลุกไหมวะนี่เป็นไง ลุงโจ เดี๋ยวมื้อหลังก่อน มื้อหลังก่อน ผมเอง ว้า นี่แหละครับ ส่วนทางด้านหลังเวที เอาคุณแม่สุภาพ โอ้ คือปุยลุยแท้ ว้า เฮ็ดไปนี่ บ่ค่ะ โอ้ หลังหันยามเย็นสิอู้ฮวกติมื้อนี่ จ้า บ่ เดี๋ยวกำลังหาบักพริก บักพร้าย วัตถุดิบมาแล้วเรียบร้อย มื้ออื่นคือได้ยินว่าคล้ายวันเกิดของคุณแม่สุภาพบ่ เอ้า บ่แม่นสิแม่นอยู่บ่ วันที่ 11 เมษา วันเกิดคุณแม่สุภาพเด้อ ค่ะ ผู้ใดสิร่วมอวยพรวันเกิดให้คุณแม่สุภาพ ค่ะ ค่ะ ผู้ใดสิส่งรางวัลน้ำใจกัน ร่วมอวยพรวันเกิดมาใต้คอมเมนต์ได้เลยนะ ค่ะ ค่ะ นะครับ ทักมาค่ะ เดี๋ยวให้คุณแม่เราอ่านนะครับ ค่ะ โอเค นะครับ ร่วมอวยพรวันเกิดสำหรับคุณแม่สุภาพนะครับ เจ้าของวงสาวน้อยเพชรบ้านแพง ซึ่งเป็นแม่ของหนุ่มโจ ค่ะ นะครับ เอามื้ออื่นจะอวยพรขึ้น แต่ว่านะครับ ในคลิปนี้ให้แฟนคลับนะครับ ร่วมอวยพรวันเกิดสำหรับวันเกิด คล้ายวันเกิดของคุณแม่สุภาพ นำวงศา ค่ะ ขอบคุณล่วงหน้าค่ะ ครับ เอาคุณแม่ มื้อแลงจะพ้อกันครับ รายการหลังฮ้านยามเย็นครับ นี่แหละครับ นี่กำลังสิหม่องอยู่หม่องเซา พี่พรพอดีกำลังพักผ่อน รอเวลาแสดงครับนี่ ขอบคุณสำหรับการติดตาม ขอบคุณสำหรับการรับชมในคลิปนี้ครับ ม่วนซื่นอีหลีพี่น้อง อุ้ย นะครับ ถือโอกาสแห่พาเหรดกับไทบ้านนะครับ ม่วนซื่นฮู้แซวนี่คืออีสานบ้านเฮานะครับพี่น้องครับ เอา ขอบคุณหลายๆ ครับ พ้อกันคลิปหน้า สวัสดีครับ